అందరికీ నమస్కారం. నా మిత్రులు అజయ్ అరసాడ గారు చక్కగా స్వరపరచగా, శ్రీమణి ఎంతో చక్కగా రాయగా, అర్మాన్ మాలిక్ గారు ఎంతో శ్రావ్యంగా ఆలపించగా, ఈ మధ్య శ్రోతల అభిమానాన్ని చూరగొంటున్న పాట తెలుసా నీకోసమే. ఇది సంతాన ప్రాప్తిరస్తు అనే చిత్రంలోని పాట. ఈ పాటను ఆదరిస్తున్న ప్రేక్షకులకు, శ్రోతలందరికీ మనస్ఫూర్తిగా నా ధన్యవాదాలు. అట్లాగే ఈ చిత్రం త్వరలో నవంబర్ 14న మన ముందుకు రాబోతుంది. ఈ సందర్భంగా ఈ చిత్ర నిర్మాత మధుర శ్రీధర్ గారికి, ఈ చిత్ర దర్శకులు సంజీవ్ గారికి నా శుభాభినందనలు. నమస్తే. తెలుసా నీకోసమే నన్నే దాచా